สบายดี สบายดี พี่น้องป้องปาย และกะ FC ที่เคารพฮักทุกท่านเนาะ มื้อนี้ทางบ่าวแพงกะสิมาอัปเดตบ้านยายโทเนาะพี่น้องเนาะ ความคืบหน้าว่าฮอดไสแล้วพี่น้อง ว่าฮอดไสแล้วเนาะ บ่าวแพงกะสิอัปเดตให้พี่น้องเบิ่งพี่น้อง นี่แอ้มแล้วเรียบร้อยเนาะพี่น้อง ใกล้สิแล้วแล้ว ส่องหน้าต่างพี่น้อง ดีใจนำเด้อ ไสแหละ ย้ายไปไสแหละ ได้บ่หลอดน้ำ ได้เอาลงไปอยู่บ่ของงาม ยายโทไปไสแหละพี่น้อง สร้างเดชอยู่เทิง อ้าว สบายดี หวาน สบายดี สร้างเดชบ่ไปตึกแหของนำบ่าวแพงบ่ โอ้ มันบ่ค่อยได้ไปเลย ส่วนเพิ่นลงของไปนำกันตลอดพี่น้อง หาปูหาปลาสร้างเดช เฮ้อ ทางในแห่งก็ไปมื้อแลงบ่ ทางเอื้อยขวัญพี่น้อง ลูกสาวยายโท ไปมื้อแลงบ่เพิ่นว่าพี่น้อง โอ้ พี่น้อง โอ้ย ดีมกดีใจ ก่อนอื่นก็ขอขอบมกขอบใจไปทางเอื้อยฮักเนาะ อยู่ทาง USA หลายๆ เด้อเนาะ ที่ว่าให้บ่าวแพงนำเงินมามอบให้เพิ่น แต่ว่าเพิ่นบ่เอาเงินเนาะพี่น้องเนาะ ให้บ่าวแพงนำไปซื้อแผ่นเรียบมาแอ้มเฮือนกับบานประตูพี่น้อง เป็นบุญคุณใหญ่หลวงเด้อทางเอื้อยเนาะ ที่ว่าซ่อยเหลือเข้ามาพี่น้อง ยายโทก็ได้เฮือนงามบาดนี้ โพด ยิ้มเป้ยเป้ย ดีใจอยู่บ่ ดีใจแล้วเฮ้ย ได้เฮือนงามเลย ได้เฮือนใหม่เลย ได้แอ้มแล้วก็ฝนก็บ่พาเข้ามา ฝนก็บ่พาพี่น้องบาดนี้ ฝนก็บ่พา โอ้ย งามอีหลีพี่น้องบาดนี้ แสนที่ดีใจ หากไปซื้อวง อันวงประตู อ๋อ เทิงเสานี่ เออ ได้วงประตูทั้งเทิงแล้ว ก็สิได้นี่กะ ดึงไปซอยนั่นแหละ ดึงไปเฮ็ดนำ อ๋อ ได้ โอ้ย สิได้ก็อดบ่อยู่แล้ว อยากได้อีก เพิ่นซอยก็ซอย โดย ตัวเพิ่นซอยแล้วก็ซอย เฮาก็ออกนำเพิ่นแหน่ แม่น ซอยกัน ซอยเพิ่น ซอยกัน เพิ่นซอยเฮา เฮาซอยเพิ่น เนาะ ก็เฮาออกนำ เฮาก็ได้แต่เฮานี่แล้ว ว่าซั่นซะ เพิ่นก็บ่ได้ได้กันดอก แม่นพี่น้อง เพิ่นบ่ได้นำ ออกไปแหน่เล็กน้อยนั่นแหละ เพิ่นเป็นผู้ให้เนาะ เพิ่นเป็นผู้ให้ ผู้ใหญ่เพิ่น ก็ดีใจ ดีใจอยู่ เพิ่นก็ใจบุญที่ว่ามาซอยนะ โดย เพิ่นที่มาซอย เพิ่นก็ใจดีหลายเติบ เพิ่นซอยคนจน โอ้ย แม่น บ่ว่าแต่หลายเติบได้แม่เอ๋ย เพิ่นซอยมานี่ ห้วยบ้านนาโมงนี่ ทั้งคุณแม่ละไม้ ทั้งเอื้อยฮักนี่ ดังไปทั่วบ้านนาโมงเลยได๋ แม่น อันสิไปซื้อบ่คอยซอยก็ดอกบ่ดี แม่น ปานพระเวสสันดรพี่น้องเอ๋ย แม่ละไม้เนาะ เอื้อยฮัก แล้วก็ FC ผู้ใหญ่เนาะ เอื้อยอำพร หลายคู่หลายคนพี่น้อง บ้านนาโมงนี่ดังเบิด ผู้ใหญ่ทั้งเพิ่นซอยเข้ามา ดังทั่วบ้านนาโมงเลยพี่น้อง จั่งว่าสาธุเนาะ บุญคุณที่เพิ่นเฮ็ดมากะ ขอให้ไปค้ำนำสู่ชีวิต แล้วก็ครอบครัวเพิ่นเนาะ พบแต่ความสุขความเจริญเนาะแม่ โดย ยิ้มอยู่เป้ยเป้ยพี่น้อง ยายโท จั่งแม่นว่าเจ้า ป้าเมามาแล้วบ่ ตอนเช้าป้าเมามายัง มากะมาเบิ่งซื่อๆ แต่เพิ่นบ่ได้มาถ่าย อ๋อ เดี๋ยวว่าตัวนี้ก็ได้ต่อ ก็ได้ต่อแล้วพี่น้อง บาดนี้ โอ้ย ดีใจนำเด้อ ได้ต่อแล้วทางนี้ก็ได้ เดี๋ยวบ่าวแพงสิพาขึ้นไปเบิ่งทางเทิงพี่น้อง ทีมงานสร้างเดชเพิ่นเฮ็ดงานเนาะ มาเบิ่งมาชมนำกัน ไปเบิ่งสร้างเดชเพิ่นเฮ็ดงานแนวใดพี่น้อง ถือว่ารวดเร็วอยู่เนาะพี่น้องเนาะ ขึ้นไปเบิ่งนำกันพี่น้อง โอ้ย บันไดเจ้านี่ก็ชันแท้เด้ บ่าวแพงนี่สิหงายหลังเลยพี่น้องเอ้ย เจ้าได้จั่งขึ้นได้ จ้องขึ้นแล้ว โอ้ย กล้องขึ้นมาแล้ว ขอโทษขออภัยนำหลายๆ เด้อ ฮ้อน บ่ได้ใส่เสื้อ ขอโทษ เสื้อจักถิ่มใส่ยังวะฮะ บ่เป็นหยังดอก สร้างเดชฮ้อนกับปาโตโลด โตพี่น้อง แบบนี้ โอ้ย เออ ลิงอะนะ ลิงบ่ เออ ลิง เออ ลิง โอ้ พี่น้อง กะผู้ใหญ่ซอยมา กะบ่ว่าจะเป็นแม่ละไม้ เอื้อยอำพรเนาะ เอื้อยฮักอยู่ทาง USA กะขอให้ทุกท่านเนาะ มีแต่ความสุขความเจริญเด้อเนาะ เพิ่นได้เฮือนได้พี่น้อง ฝนสิบ่ได้สาดเพิ่นแล้วได้บาดนี้ ดี บ่ได้สาดได้นอนก็สบายสบายอยู่เด้ โดย ลมมาก็บ่ได้เพื่อนได้ ลมมาบ่ได้เพื่อนล่ะบ่ เออ ลมมาก็บ่ได้เพื่อน ชั่วตอกกันหน่อยไปแล้วก็ ลมมาก็แน่นตึง ๆ แน่นตึงๆ โห ทางนั้นโยกแล้วพี่น้องเว้าแล้วก็ ลมมาแนวหนึ่ง งุมงำงวมนำงวมนำ โอ้ย หัวใจก็อยากหาย โอ้ หายแล้วพี่น้อง เฮือนเพิ่นเฮือนสูง พี่น้องดีใจเด้ ดีใจนำครอบครัวยายโทเนาะ สาธุแล้วเนาะพี่น้องเนาะ โอ้ ทางนี้สิเป็นทางแม่ละไม้กับเอื้อยอำพรเนาะพี่น้องเนาะ เพิ่นให้มาก่อน ส่วนนี้ก็ผู้ใหญ่ใจบุญหลายสายเนาะพี่น้องเนาะ มาสมทบกัน ก็ได้ออกมางามพี่น้องเนาะ อันนี้ก็เป็นเอื้อยฮักทาง USA วงกบ แล้วก็แผ่นเรียบ แผ่นเรียบ กะว่าสิพออยู่บ่แม่ จังว่าหั่นแหละ บ่พอจังว่ากันใหม่เนาะ บ่พอก็สิบอกดอก โดย แผ่นเรียบเพิ่นก็ โอ้ย พี่น้องเอ้ย สาธุเนาะ ดีใจนำหลายๆ เนาะ โอ้ อันนี้ก็สิแอมพี่น้อง เบิ่ง กำลังแทกกันอึกกระทึกอยู่ ช่างฮ้อง ช่างก็ฮ้องช่างนะ อย่าไปฮ้องเพิ่นลิงนะ จั่งใดเพิ่นลงมาเด้อฮะ ฮ้องเพิ่นลิง ช่างก็ต้องปีนธรรมดาแล้วเนาะพี่น้องเนาะ ปีนฮอดหลังคาแหละ ช่างเคยเฒ่า แฮ่งกะลิงคักแหละพี่น้อง เจ็บไปเบิ่งก็รู้ว่าสมองมันคาเสา เนาะ ดีมกดีใจหลายเนาะ กะใกล้แล้วพี่น้อง ใกล้สิสำเร็จเสร็จสิ้นแล้วเนาะ ดีใจแฮงๆ ดีใจนำครอบครัวเพิ่นพี่น้อง เห็นเพิ่นได้ บ่าวแพงก็ดีใจเนาะ เพราะว่าฝานี่มันเบิดคุณภาพ ฝนสาดมาหลายปีแล้วพี่น้อง ทนหนาวทนฝนมา เพิ่นเฮ็ดงามเลยเด้อพี่น้อง ช่างเดชนั่น ตัดออกเฮา ตัดออก แล้วก็งามแล้วเจาะ โอ้ ซอยกันพี่น้องเอ้ย ซอยกัน งามเด้พี่น้อง ว่าจั่งใดเนาะ บ่าวแพงว่างามเด้ แผ่นเรียบครับ มีวงกบสองบาน ใส่ในบาน มันมีประตูบาน มันสิงาม ใส่ ถ้ามีบานประตูเข้าไปอีก แจ่มเลยพี่น้อง บ่าวแพงขอยกโป้ให้ โอ้ย เว้าไปก็ยิ้มไปพี่น้องเอ้ย ดีใจนำครอบครัวยายโทเนาะ ว่าเพิ่นสิบ่ได้ฝนสาดแล้ว กะที่มีมื้อนี้ก็ย้อนผู้ใหญ่ใจบุญทุกคนเนาะ ร่วมด้วยช่วยกัน ซอยเหลือเข้ามา บริจาคเข้ามาผู้เล็กผู้น้อย กะตื่มกันไปพี่น้องเนาะ ทางคุณแม่ละไม้เพิ่นกะจัดหนักเลยนี่พี่น้อง บ่จักเสา บ่จักสังกะสีเนาะ ผู้ทางแม่ละไม้เพิ่น อย่างหนึ่งเดียวนี่ขาดไม้เส้น อ๋อ ขาดไม้เส้น โดย ขาดไม้เส้น ขาด ม้างเบิด ม้างเอาเบิดนะ ใส่ก็ได้ เออ ม้างเอาเพื่อมาใส่ทางเทิงนี่ โดย เออ ม้างเอาแล้วเพื่อไปใส่ทางเทิง ม้าง เล้าก็ม้างเลย เล้าก็ม้างมาใส่เฮือน เล้าก็ม้าง ไม้เพิ่นขาดพี่น้อง ไม้ขาด ขาดหลายแล้วม้าง ม้างเอามาใส่ กระท่อมเขาก็จนบ่ยังบาด ขาดหลายบ่ไม้เส้นนะ ขาดหลาย โอ้ พี่น้อง ไม้เส้นนะ ไม้นะพี่น้อง ดีนะ ไม้นะ ดีนะ ไม้ที่ไปกาด กาด กาด แล้วก็สิติดแผ่นเพดานเข้าไปนะพี่น้อง แผ่นเรียบเข้าไปนะเนาะ ขาด ก็ยังไม้เพิ่นก็ยังขาดหลายเนาะ ค่อยไปพี่น้อง ดีใจนำ สิม้างทางใด สิม้างทางนั้น อ๋อ โอ้ เพิ่นสิเฮ็ดแบบนี้ได้พี่น้อง ม้างทางนี้ เฮ็ดทางนี้แล้ว บาดนี้แล้ว เสร็จสมบูรณ์ เพิ่นสิไปม้างทางนั้น สิไปเฮ็ดทางนั้น เผื่อฝนตกมา มันสิบ่ได้สาดหลายเด้พี่น้องเด้อ เพิ่นสิเฮ็ดแนวนั้นเนาะ โอ้ ฮุบมานอนข้างเบื้องนี้ เออ ม้างข้างเบื้องนั้นพี่น้อง เพิ่นสิฮุบมานอนข้างเบื้องแอมแล้วพี่น้อง ข้างเบื้องนั้นเพิ่นก็สิปะไว้เนาะ เฮ็ด โดย เฮ็ดไปทีละข้าง แล้วก็ฮุบกลับไปกลับมาพี่น้อง กลับไปกลับมา แต่ที่จะนอนข้างเบื้องนั้น ข้างเบื้องนั้นมาแล้วก็เพิ่นเฮ็ดข้างเบื้องนี้ แล้วก็ฮุบมาคัน พากันมานอนทางพี้ อ๋อ บาดนี้เพิ่นเฮ็ดข้างเบื้องนั้น แล้วฮุบไปนอนข้างเบื้องนั้น มันฮุบหน้าฮุบหลังอยู่ว่าซั่นซะ โดย ฮุบไปฮุบมาพี่น้องเอ้ย ฮุบไปฮุบมา เนาะ กะเฮือนก็บ่กว้างปานใดดอก เฮือนสองห้อง ฮุบแล้วพี่น้อง ฝนสาด มื้อคืนนี่ก็ฝนตกแฮงๆ พี่น้องเอ้ย คืนเฮิ่น 4 โมง เฮิ่นเฮิ่นบ่ ลมอยู่ก็คือบ่พัดมาก็บ่เปื้อนบาด โอ้ย นอนนี่ปานหยัง ลมมาสมอยเด้ว่ะ สมอยแล้วเนาะ ของได้ตัวยึด ได้เฮือนครัวยึดนำเข้าไปอีก ได้ตัวนั้นยึดเข้าไป มันก็สิซอยพยุงกันพี่น้อง บาดมันก็สิบ่สะเทือนหลายเนาะ ถ้ามีตัวเดียวโดเดนี่ลมมาหวยพี่น้อง มันก็ใจหายใจคว่ำแล้ว บ่าวแพงนี่นะ บ่าวแพงบ่กล้านอนดอก อยู่เทิงนี่สิฮุบมานอนตารางแล้วบ่าวแพง แต่ลมมาน้อยหนึ่งก็บ่ได้ ลุงเลง ลุงเลงบ่ อันคันใดก็จนย้ายกึกไปข้างเมืองน่ะ บ่ให้พากันฮุบลงมาตารางก็บ่ทน นี่มาอยู่เตียงนี่แล้ว อ๋อ มาอยู่ตารางอยู่เตียง อ๋อ นี่แหละพี่น้อง บ่าวแพงก็ดีใจนำครอบครัวเพิ่นเนาะ ตอนนี้ก็ไม้พี่น้อง ไม้เส้นเพิ่นขาดเนาะ แต่ว่าก็ยังบ่ทันได้มาเนาะพี่น้องเนาะ จั่งใดก็ฝากเบิ่งแหน่เด้อ ผู้ใหญ่ใจดีทุกท่านเนาะ ก็ต้องการอยากช่วยเหลือก็ทางบ่าวแพงก็ยินดีสิเป็นสะพานบุญให้เบิดทุกผู้ทุกคนเด้อ แล้วก็คลิปนี้เนาะ บ่าวแพงก็สิขอปิดไว้ส่ำนี้พี่น้อง บ่าวแพงก็สิมาอัปเดตความคืบหน้าเนาะ ในเมื่อมีงานมาแล้ว เฮาก็ต้องอัปเดตความคืบหน้าไปเนาะพี่น้องเนาะ แล้วผู้ใหญ่เพิ่นก็อยากเบิ่งอยากชมความคืบหน้าของงาน เพิ่นช่วยเหลือเข้ามาเนาะ แพงก็สิอัปเดตให้เบิ่งเรื่อยๆ เด้อเนาะ ผู้ใหญ่ใจดีเบิดทุกผู้ทุกคน แล้วก็ FC ที่ฮักเบิดทุกผู้ทุกคนเนาะ ก็ขอให้ทุกคนมีแต่ความสุขความเจริญ สุขกายสบายใจเนาะ ขอให้บุญค้ำนำสู่เบิดทุกผู้ทุกคน ผู้ใหญ่ใจดีเนาะ ก็ดีใจเนาะ มาฮอดนี่บ่าวแพงก็สิอำลาพาจากเนาะ ผิดพลาดประการใดเนาะ คลิปนี้บ่าวแพงก็ขอโทษขออภัยไปยัง FC ทุกท่าน และก็ผู้ใหญ่ทุกท่านเนาะ สบายดี สบายดีเบิดสู่ผู้สู่คนเด้อ สบายดีพี่น้อง